매일 오는 공원인데 매일 좋아하는 멜리카를 들고 그치 멜리카 맨날 오는데 맨날 좋지. 산책이 그렇게 좋아. 꽃도 좀 보고 다니지. 꽃이 엄청 예쁘게 폈는데 온통 바닥만 보고 다니네. 오, 머리 위로 새가 날아갔네. 멜리카 깜짝 안 놀랐어? 글로 내려갈 거야? 천천히 내려가, 천천히. 천천히, 천천히. 와, 멜리카 옆에가 너무 예쁘다. 그렇지. 응, 이쪽으로 와. 일로 가자. 또 봤네. 야옹이를 또 봤네. 야옹이는 여기 나무 사이에 있어요. 가자, 멜리카. 응. 그렇지. 빠른 포기는 좋은 거야. 아이고, 너의 프라이버시를 지켜줄게.
어휴, 금방 다 했어. 공간을 깨끗하게 치우고 다시 또 걷는 멜리카. 멜리카, 이제 엄마 출근해야 돼. 7시 반 알람이 울렸어. 이제 다시 왔던 길로 돌아가자. 어? 들을 생각이 없지만 데리고 가야죠. 빨리. 거기 올라가는 거 아니야. 그쪽으로 가면 산에 가야 되잖아. 응. 가자. 다시 이리 와. 아니야. 너 오늘 엄마가 무슨 요일이라고 그랬어? 월요일이라고 그러잖아. 응? 월요일에는 많이 못 가요. 다시 가자. 다시 앞으로 가자. 앞으로. 어이, 잘한다. 앞으로. 가자. 응? 응. 부지런히 가야 돼, 집까지. 어휴, 점프 잘하네. 거기 아닌데, 내려와라. 계단, 이리 와. 자, 이제 그만 찍고 빨리 가야겠다. 멜리카, 너 혼자 되게 여유로운 거 알지? 우리 집 바보야. 애기, 이제 가자. 가자.